অনরা বইয়ন, মানুষর চিন্তা গরা ফইত্তো ন, এডে ফেরেস্তা দি অইলে আঁর মাহফিল ইয়ান ফিল আপ গরিবো আল্লায়। এনে যে যিন্দি আইস্যো ইন্দি থিয়াই তখন বইস্তো মনে ন কইলে। কারণ তোরা তইলে প্যাকেজ পার্টি আঁত্তে লাদ্দে। নইলে বিছান বিছাই দিয়ে দে এডে ন বইয়র, খাড়াই থাইকতে গম লার। তোরার নসিব খারাপ অডো। নসিব খারাপ। এখন মন্তাজির গান অইলে তো গাছর গাত উঠি। বসো না এডে, বসো না, বইয়েরে এক্কানা হুনসো না। কিয়ামতর দিন ফেরেস্তারে দেখাইত ফারিবি। ন বুঝো, মাইয়াফোয়া ফাইলে তো কান লাগাইয়েরে ফুঁডত ফইজ্জন্ত বই যাস গই। ইলে ফাইখানা আছে না কি আছে, কাব্বাই ন সর। ভাই, বইয়ো, হতা ন কইয়ো, এনে বই যও। তোঁয়ারা আইয়েরে বইয়ো না, বাবা, বইয়ো না, এন্দি বইয়ো না। এশারর নামাজ অই গিয়ে, এই ঝামেলাত ফেলাইতাম ন। ও, তোরা বুইজ্জো যে নামাজ ফরাইয়ুম বুলি। ইবা গেইয়ে গই, টাইম। এইডে আরো ন বইস দে। ভাই, হামি বেশা অই গেইয়ে গই। ভাই, ভাই, ইন্দি জাগা আছে এডাই। আইসো, গাছ তলে লুকি লই ইন্দি বইতে জাগা আছে দে। বয়, এডে উজু কালাম লাইগতো নু, এই ঝামেলাত, এদ্দুর ঝামেলাত ন যা, এদ্দুরত বয়। যারে কবুল গরে তার উছিলে বেগ্গুনর গুনা মাফ অই যাইবো গই। বাতেল অলে হদ্দে এরি, ওয়াবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া যত জাহান্নামি দল আছে। এগুনে হদ্দে মাজারত মদ খার, গাঁজা খার, জুয়া খার দে ইয়াল্লাই মাজার ভাঁঙি ফেলায়। মাজার অলে হনো দোষ গইর্গে না? ওবা হঅ না। মাথা বুলো গইর্গুন। মাথাত উকুইন অইয়ে বুলি মাথা বাইরগে ভাঁঙি ফেলাইবা না? বুইজ্জো? মাথাত উকুইন অইয়ে বুলি মাথা বাইরগে ভাঁঙি ফেলাইবা না? নইলে উকুইনর ওষুধ দিবা, যদি ইয়াও ন যা চুল্লুন আস্তে গরি বিলেট দিয়েরে কিরিবা। মাথাও রক্ষা থাইবো, ঠিক নে? তোরে মাজার ভাঁঙতে কইয়ে দে হনে? উকুইন অইয়ে চুল আঁচাই দিবি দে না। এইসে কঅ। সই সালামতে রাতিয়া ঘুম যাইবাল্লাই মশারি টাঙাইয়ো মশাত্তুন বাঁচিবাল্লাই। ঠিক নে? হঠাৎ গরি মশারির ভিতর মশা গলি গিয়ে বুলি মশারি জ্বালাই দিবা না? যিবা মদ খার ইতারে এনা দুঁরাবি, তোরে মাজার ভাঁঙতে কইয়ে হনে? নাকর আগার ভিতরে মশা উগ্গো বইয়েরে বিলবিলার, বিরক্তি গরের বুলি নাক ইবা কাডি ফেলাইবা না? এইসে কঅর নি? মাছি ইবা এনা দুঁরাই দিবি, তোরে নাক কাইট্টো কইয়ে হনে? হলে বা হলে কুত্তো উগ্গো মইসদত গলি ফেশাব গরি দিয়ে। মইসদ ভাঁঙি ফেলাইবে না ধুই ফেলাইবে? তো তোরে মইসদ ভাঁঙি ফেলাইতে কইয়ে দে হনে? তইলে চিন্তা গরন, এই মানুষ্যুন, যে মানুষ্যুন মাজার ভাঁঙ্গে, এগুনে যদি তওবা ন গরে দে অয়, তইলে বুঝিবে দে এগুনর বংশ নির্বংশ গরিয়েরে আল্লায় ছাড়িবো দে। ঠিক নে? খবরদার, মাজারত বেয়াদফি গরিবার হনো সুযোগ। আল্লার অলি অলে আদব শিখাই দে, অলি আল্লাহ অলে আদব শিখাই দে, অলি আল্লাহ অলে দিন শিখাই দে। অলি আল্লাহ বাবা শাহ জালাল, শাহ ফরান, 360 অলিয়া অলে এ দেশত ইসলাম এগুন আঁরারে দুনিয়ারে দেখাই দে। ওবা ঠিক নে? হনো গাট্টিওয়ালা দিন দেখাইয়ে না? গাট্টিওয়ালা দিন ন দেখায়। ওই টঙ্গীর মইধ্যে সামাইন্য জাগাল্লাই বুলি একজনরে একজনে মার্ডার গইত্যে গইত্যে চাইর ফাঁচজন মার্ডার অইয়ে। অনরা মোবাইলে দেইক্কন, সামাইন্য জাগাল্লাই এই তবলিগ অলে। এই গাট্টিওয়ালা দিন ন দেখায়। 200-400 মানুষ মারিয়েরে মেডিকেল ফাটাইয়ে এই গাট্টিওয়ালা অল। মামলা অইয়ে। এই গাট্টিওয়ালা অলে আঁরারে দিন ন দেখায়। ইতে এত্তর গাট্টি লই মসজিদত আইয়েরে হদ্দে জোহরত্তো বেলত। ফরজ নামাজের ফরে থিয়াইয়েরে হদ্দে, "আপনারা একটু বসিয়েন, আপনাদেরকে দ্বীনের কথা বলবো।" তো সূর্য ইবা হডে গেইয়ে, তুই কা দ্বীনের কথা কর? বুইজ্জো? বেল জোহরত্তো তুই হইলে দ্বীনের কথা কর দে, সূর্য কি হডে গেইয়ে? বুইজ্জো? খবরদার, হনো জাগাত তবলিগ গলইলে মসজিদ ইয়ান তরাতরি ধুই ফেলাইবি। বড় জাহান্নামি। মুর্শিদপুর এক্কান দরবারর ছঅল গরু চুরি গরি লই আইস্যে দে মাজার ভাঁঙ্গি দিয়েরে। অইনে? এডে মলই উগ্গুয়া ওয়াবির, হাসান আলী। মলই উগ্গুয়া ওয়াবির, কি নাম কইলাম দে? হাসান আলী। এন এক্কান রোগ তাত্তু অই গেইয়ে গই দে, সমস্ত শরীর কালা অইয়েরে গোস্ত ফুঁচি গেইয়ে দে। ডাক্তরে চিকিৎসা উদ্দা ন বুঝে দে ইয়েন হন রোগ অই গিয়ে। অলি আল্লারে নাচি নাচি ভাঙ্গে দে, আল্লায় অচেনা এক্কান রোগ দিয়েরে তারে নাচাই নাচাই মারি ফেলার দে। ঠিক না? তইলে অলি আল্লাহ লই বেয়াদবি গরি ফার ফঅনর হনো সুযোগ। আর উগ্গুয়া কুমিল্লার মলই আবুল কাশেম ওয়াবির। ইতে এক্কান মাজার জুমার মুসল্লি অলরে উতুরাই দিয়ে দে, ফলনা শাহর মাজারগান ভাঁই আইগই চলো। মাজার ভাঁগিবাল্লাই মুসল্লি অলরে কি গইজ্জে দে? উস্কাই দিয়ে। তই মুসল্লি অল যেইল্লা হইয়ে এইল্লা উনি গেইয়ে গই। তই তারাও যাইয়েরে এই মলই আবুল কাসেমর লই যাই, মাজার নাচি নাচি ভাঁগিয়েরে, মাজারর গিরিল ফিরিল, ইট টিট চুরি গরি বেগ্গুন লই আইস্যে, নাচি নাচি মাজার ভাঁইঙ্গে দে মলই আবুল কাসেম কুমিল্লাত। শেষ পর্যায়ে ও ভাই, তারে বলা ফকে আরশোলা হঅ দে ইবারে। এন ভাবে হঁরাইয়ে দে আঁর ফুতরে তলা ফইয্যন্ত বাদ নঅ দে। ডাক্তরে হঅ দে এইল্লা মলইরে এইভাবে হাই ফেলাইতে চোগে নঅ দেকি। মাস নঅ যাই, অলি আল্লার মাজার নাচি নাচি ভাঁইঙ্গে দে, তারে নাচি নাচি ইতে মরিগে দে, নঅ ইতের ফোয়ারেও হাইয়্যে, দুয়া ফোয়া হাই ফেলাইয়্যে, আর তারে উদ্দো, বাপ ফুত তিনোজন 1 মাসর মইধ্যে জাহান্নামত গেল গই দে। এগুন এইল্লা সিরিফাডি আঁই ছাড়া কেউ হইতো নঅ। বুইজ্জো? ইয়ান খিয়াল রাইক্কো আবার। হদুয়া মিডিয়া হইয়েরে দাইয়েরে যাইবো গই, আঁই ফাইত্তাম নঅ, আঁই অদে অদে হইয়েরে যাইয়ুম গই। কারণ মঅত ইয়ান যে কুনু একদিন অই যাইবো গই, ইয়ান চিন্তা গরা ফইত্তো নঅ। আল হক্কু মুররুন, হক কথা তিতো অইলে হজম গরো। ঠিক না? সালাতুন ইয়া زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت۔ ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت۔ چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। সরকারে গৌসে আজম, নজরে করম খোদারা, সরকারে গৌসে আজম, নজরে করম খোদারা, میرے خالی کاسہ بھر دو، میرے خالی کاسہ بھر دو، میں فقیر ہوں تمہارا۔ সরকারে গৌসে আজম, নজরে করম খোদারা। আসসালাম। جھولی کو میرے بھر دو اور نہ کہیں گے دنیا، جھولی کو میرے بھر دو اور نہ کہیں گے دنیا، ایسا سخی کا منگتا، ایسا سخی کا منگتا پھرتا ہے مارا مارا۔ সরকারে গৌসে আজম, নজরে করম খোদারা। আসসালাম। বিসমিল্লাহির রহমানির রহিম। ফাজকুরুনি আজকুরকুম ওয়াশকুরুলি ওয়ালা। تكفرون. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي ربي صل وسلم وبارك عليه. উপস্থিত বারো আউলিয়ার পুণ্যভূমি হযরত শাহ সুফি মোস্তান আলী শাহ রহমতুল্লাহ আলাই এবং হযরত তাজ আলী শাহ রহমতুল্লাহ আলাইর এবং আক্কেল আলী শাহ রহমতুল্লাহ আলাইর আজিমুশ শান বার্ষিক ওরস মোবারক উপলক্ষে আজিমুশ শান এই মাহফিল, এই মাহফিলের শ্রদ্ধাভাজন সম্মানিত আলোচক মুজাহিদে মিল্লাত ভাই মোহাম্মদ কারি শেখ মোহাম্মদ সাখাওয়াত হোসাইন আল কাদেরী মাদ্দাজিল্লুহুল আলী এতক্ষণ পুরজোশ যা কিছু কোরআন হাদিসের বয়ানে মোবারকা পেশ করেছেন, আল্লাহ উপযুক্তভাবে আমল করবার তৌফিক দান করুক। এবং ভাই হাফেজ মোহাম্মদ আব্দুর রাজ্জাক সহ অসংখ্য ওলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ এই মাহফিল দয়াল নবীর রওজা মুবারকর মধ্যে ফোঁছাই দঅ। যে আল্লাহর অলির নাম্মন লোয়া গেইয়ে, আল্লাহ এই মাহফিলর সওয়াবুন তাঁই এই আল্লাহর অলি অলর রুহ মোবারকত ফোঁছাক। তাঁরার রুহানি ফৈজাত বরকত আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। যুগে যুগে নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, অলি, আবদাল, মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের, আপনাদের মা, বাপ, দাদা, দাদি, নানা, নানি, আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহ মোবারকত আল্লাহ মাহফিলের সওয়াবুন পৌঁছাই দঅ। কেউ হতাবার্তারা ন হইয়ুন, মাহফিলের আদবফান রক্ষা গরিবেন, ইকো আর এক্কানা হমাই ফেলো। তাই যারা থিয়াই লইয়ন, আইজো পর্যাপ্ত জাগা আছিল, অনরা আই বইত ফাইত্তেন। কারণ ইয়েঁডে মাহফিলত বইয়ন মানে ফেরেস্তায় অনরার নাম্মন লেখি ফেলন, আল্লাহর হাছে নিয়েরে ফোঁছাই দন। তো অনরা মুরুব্বি মানুষ যারা আইস্যন, অনরারে শুকরিয়া আদায় গরির। ইক্কিনি গরি আঁর সামনে আইলে, আঁর রসুল মসজিদে নববীত মুরুব্বি অলরে সামনে লই আইস্তো। কারণ কিছু কোরআন হাদিসের আলাপচারিতা গুরা ফোয়ালে তো বুইজতো ন। তো ইয়াল্লা অনরা যুদি এক্কানা সামনে আইয়ন, আঁইত্তে দেখতেও ভালা লাইবো। আঁরা এডে বোয়াই দিয়ে দে, আঁইও নইলে এডে বই যাইতাম গই। তো অবাজান ইন্দি আইয়ো, আঁর সামনেদি বইয়ো। বুড়া মানুষুন ইন্দি আইলে এক্কানা গম লাইবো দেরি। অবাজান এক্কানা সামনে আইজন গই, ছোড ভাই অল ফিচ্ছে যও, এক্কানা গরি ফিচ্ছে যও। হ্যাঁ, ছোড বাবা, তোঁয়ারা এক্কানা ফিচ্ছে যও, মুরুব্বি অলে জাগা দঅ। তারফরে তোঁয়ারার ভবিষ্যৎ উজ্জ্বল অইবো, ইনশাআল্লাহ। হ্যাঁ, বয়স্ক মানুষুন সামনে ফাইলে হতাবার্তা হইতে একটু ভালা লাগে। তই অনরাও বইয়ন না, যে যিন্দি সুযোগ ফন বইয়ন। আজিয়া বৃহস্পতিবার জুমার রাইত, দোয়া কবুলর রাইত। মা বইন অল উনুনত তাহন, তিনজন আল্লাহর অলির নাম লোয়া গেইয়ে। অলি আল্লাহ অল যে ফারাত আল্লাহর অলি থাকে, এই ফারার মানুষ বিয়াস্ত যাইবাল্লাই গ্যারান্টি থাকে। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু, অলি আল্লাহ মানে মদদগার, অলি আল্লাহ মানে সাহায্যকারী। ইয়াল্লাই যে ফারার মইধ্যে আল্লাহর অলি থাকে, এই ফারার মানুষ কিয়ামতর দিন কিছু নেকিল্লাই বাজি গেলে আল্লাহর অলির সাহারা দি মানুষ এগুন বিয়াস্ত যাইবো গই। ইয়ান গ্যারান্টি দিয়ে, দলিল, وينصرون أولياءهم। কিয়ামতর দিন আল্লাহর অলি অলর সাহায্যে ফারাবাসী অল, আশেক অল বিয়াস্ত যাইবো। ইয়াল্লাই অলি আল্লাহরে ইজ্জত গরিবেন। অলি আল্লাহ ন মানে দে ফারা উগ্গুয়া আছে। অলি আল্লাহরে ইজ্জত গরে দে ফারা উগ্গুয়া আছে। তে ইয়াল্লাই ইজ্জত গরে দে ফারা ইয়ান বউত দাম। ইজ্জত গরে দে ফারা ইয়ান বউত দাম। ফহর গরিত ফারিবা কিয়ামতর দিন। কিয়ামতর দিন বাহাদুরি দেখাইত ফারিবা আল্লাহর হাছে। আঁরার হাছে অমুক শাহ আছে, আঁরার হাছে মস্তান শাহ রহমতুল্লাহ আলাইহি আছে, তাজ আলী শাহ রহমতুল্লাহ আলাইহি আছে, আক্কাল আলী শাহ রহমতুল্লাহ আলাইহি আঁরার হাছে আছে, ইয়ান বুক খুলিয়েরে কিয়ামতর দিন হইত ফারিবে। ইয়ান ফখর। সুন্নি অলে মাজার রক্ষা গরিবো, বাতেল অলে মাজার ভাঙি দিবো, ধ্বংস গরিবো। এজিদ এত্তে আছিল দে ন, এজিদ এখনো আছে। এজিদর বংশ অল এখনো। মাজার ভাঙইন্যা আজিয়া ন, জান্নাতুল বকি শরীফর মইধ্যে 16-17উয়া মাজার আছিল। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার মাজার, মা খদিজা রদিয়াল্লাহু তাআলা আনহার মাজার, হযরত ওসমান রদিয়াল্লাহর মাজার, ইমাম হাসান রদিয়াল্লাহর গুম্বজ অলা অলা বড় বড় 16-17উয়া মাজার আছিল। এগুন ভাঙি দিয়ে দে হনে? আব্দুল ওয়াহাব নজদি। মানে ওয়াহাবির বংশধর। ইতে কুত্তার নান গড়াই গড়াই মরিগি শেষ পর্যায়ে মাজার ভাঙনর ফরে। তই ইয়াল্লাই তার উদ্দি খোদার লানত, এই মাহফিলর তরফত্তুন তার উদ্দি লানত। কারণ মাজার রক্ষা গরিবার চেষ্টা গরিবে দে, যে ব্যক্তি মাজার ভাঙিবার চেষ্টা গরিবে, বুঝিবে দে ইতার বংশ নির্বংশ অই যাইবো গই। ইতার বংশ ইবে কি অই যাইবো গই? নির্বংশ অই যাইবো গই, শেষ অই যাইবো গই। কিছুদিন আগে অনরা ফেসবুক, ইউটিউবর মইধ্যে দেইক্কন, মুর্শিদপুর এক্কান দরবারর ছঅল গরু চুরি গরি লই আইস্যে দে মাজার ভাঙি দিয়েরে। অয় নে? এডে মলই উগ্গুয়া ওয়াহাবির, হাসান আলী। মলই উগ্গুয়া ওয়াহাবির, কি নাম কইলাম দে? হাসান আলী। এন এক্কান রোগ তাত্তু অই গিয়ে গই দে, সমস্ত শরীর কালা অইয়েরে গোস্ত ফুঁজি গিয়ে দে। ডাক্তরে চিকিৎসা উদ্দা ন বুঝে দে ইয়েন হন রোগ অই গিয়ে। অলি আল্লারে নাচি নাচি ভাঙ্গে দে, আল্লায় অচেনা এক্কান রোগ দিয়েরে তারে নাচাই নাচাই মারি ফেলার দে। ঠিক না? তইলে অলি আল্লাহ লই বেয়াদবি গরি ফার ফঅনর হনো সুযোগ? কিয়া? আল্লায় নিজে দলিল গরি হইয়ে দে রসুলর মাধ্যমে, "মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারবে।" যারা অলি আল্লার লই মস্কারি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরিগি। অলি আল্লার লই বেয়াদবি গরিবে, আল্লায় তারার লই যুদ্ধ ঘোষণা গরিবো, বাঁচিবার হনো সুযোগ নাই। আর উগ্গুয়া কুমিল্লার মলই আবুল কাশেম ওয়াহাবির। ইতে এক্কান মাজার জুমার মুসল্লি অলরে উতুরাই দিয়ে দে, ফলনা শাহর মাজারগান ভাঁই আইগই চলো। মাজার ভাঙিবাল্লাই মুসল্লি অলরে কি গইজ্জে দে? উস্কাই দিয়ে। তই মুসল্লি অলে যেইল্লা হইয়ে এইল্লা উনি গিয়ে গই। তই তারাও যাইয়েরে এই মলই আবুল কাশেমর লই যাই, মাজার নাচি নাচি ভাঙিয়েরে, মাজারর গিরিল ফিরিল, ইট টিট চুরি গরি বেগ্গুন লই আইস্যে, নাচি নাচি মাজার ভাঙ্গে দে মলই আবুল কাশেম কুমিল্লাত। শেষ পর্যায়ে ও ভাই, তারে বলা ফকে আরশোলা হঅ দে ইবারে। এন ভাবে হঁরাইয়ে দে আঁর ফুতরে তলা ফইজ্জন্ত বাদ ন দে। ডাক্তরে হঅ দে এইল্লা মলইরে এইভাবে হাই ফেলাইতে চোগে ন দেখি। মাস ন যাই, অলি আল্লার মাজার নাচি নাচি ভাঙ্গে দে, তারে নাচি নাচি ইতে মরিগে দে ন, ইতের ফোয়ারেও হাইয়ে, দুয়া ফোয়া হাই ফেলাইয়ে, আর তারে উদ্দা, বাপ ফুত তিনজন 1 মাসর মইধ্যে জাহান্নামত গেল গই দে। এগুন এইল্লা সিরিফাডি আঁই ছাড়া কেউ হইতো ন। বুইজ্জো? ইয়ান কি আল্লাহ আবার? হদুয়া মিডিয়া হইয়েরে দাইরে যাইবো গই, আঁই ফাইত্তাম ন। আঁই অদে অদে হইয়েরে যাইয়ুম গই। কারণ মউত ইয়ান যে কুনু একদিন অই যাইবো গই। ইয়ান চিন্তা গরা ফইত্তো ন। আল হক্কু মুররুন। হক কথা তিতা অইলে হজম গরো। ঠিক না? আঁরা চান টুপিওয়ালা মানুষ দেখিত্তো। আঁর নানাও, আঁর দাদাও মির্জাখিলর বাইত। তে আঁই একদিন গেই, কয়েকবার গেই। তে এঁডে দেদি বেগ্গুন চান টুপি। আঁই কই দে আঁর গো তো বেডক মিক্কা লাই, আঁই উগ্গো 50 টিঁয়া দি কিনি আঁইও লাগাই দি। আঁই কই দে এঁডে বাজর লই মিলি যন, নইলে বেডক লাগের। কারণ অলি আল্লার দরবারত গেলে ডিসিপ্লিন সুন্দর তাইলে আল্লার অলি অলে মহব্বত গরে। ঠিক না? এলা বেতালে থাকন ঠিক ন। যিন্দি যিল্লা যাইবা, ইন্দে আল্লার অলির দরবারত আদব ইয়ান রক্ষা গরা ফরে। ওবা হঅ না। ইয়ান বড় ডাঁর জিনিস। এডে হনো গাট্টি অলে ইসলাম রক্ষা ন গরে। ইসলাম রক্ষা গরিগিয়ে দে আল্লার অলি অলে। হনো গাঁঠিওয়ালা, এই ওয়াবি খারেজি গাঁঠিওয়ালা অলে, তবলিগ অলে ইসলাম ন আনে। ইসলাম আইন্যে দে হনে? আল্লার অলি অলে। হইতো হইদ্দে অলি আল্লার বাংলাদেশ। হঅ না, হইতো হইদ্দে অলি আল্লার। আর চট্টগ্রামর হতা তো হোয়া ফইত্তো ন, ইয়ানরে হঅদে, গোডা চট্টগ্রামরে হঅদে মদিনাতুল আউলিয়া, অলি অলর শহর। ঠিক না? ইয়াল্লাই অলি আল্লার লই বেয়াদবি গরিবার হনো সুযোগ নাই। অনরা বইয়ন, মানুষর চিন্তা গরা ফইত্তো ন, এডে ফেরেস্তা দি অইলে আঁর মাহফিল ইয়ান ফিল আপ গরিবো আল্লায়। এনে যে যিন্দি আইস্যো ইন্দি থিয়াই তখন বইস্তো মনে ন কইলে। কারণ তোরা তইলে প্যাকেজ পার্টি আঁত্তে লাদ্দে। নইলে বিছান বিছাই দিয়ে দে এডে ন বইয়র, খাড়াই থাইকতে গম লার। তোরার নসিব খারাপ অডো। নসিব খারাপ। এখন মন্তাজির গান অইলে তো গাছর গাত উঠি। বসো না এডে, বসো না, বইয়েরে এক্কানা হুনসো না। কিয়ামতর দিন ফেরেস্তারে দেখাইত ফারিবি। ন বুঝো, মাইয়াফোয়া ফাইলে তো হান লাগাইয়েরে ফুঁডত ফইজ্জন্ত বই যাস গই। এ ফাইখানা আছে না কি আছে, কাব্বাই না সর। ভাই, সালাতুন ইয়া। زندگی ایک راہ ہے، اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। এই, ইয়ান সুন্দর লার। বইয়ো, হতা ন হইয়ো, ইয়ান বই যো। তোঁয়ারা আইয়েরে বইয়ো না, বাবা, বইয়ো না, এন্ডি বইয়ো না। এশার নামাজ অই গিয়ে, এই ঝামেলাত ফেলাইতাম ন। ও, তোরা বুইজ্জো যে নামাজ ফরাইয়ুম বুলি। ইবা গেইয়ে গই টাইম। এইডা আরো ন বইস দে। ভাই, হামি বেশ অই গেইয়ে গই। ভাই, ভাই, ইন্দি জাগা আছে এডাই। আইসো, গাছ তলে লুকি লই ইন্দি বইতে জাগা আছে দে। বয়, এডে উজু কালাম লাইগতো নু, এই ঝামেলাত, এদ্দুর ঝামেলাত ন যা, এদ্দুরত বয়। যারে কবুল গরে তার উছিলে বেগ্গুনর গুনা মাফ অই যাইবো গই। বইয়ো, আর ন মাইত্তো, কিয় ন মাইত্তো? শুকরিয়া। আল্লাহ পাকর অসংখ্য মেহেরবানি। তইলে অলি আল্লাহ জিন্দা, হঅ না, অলি আল্লাহ। আল আউলিয়াউ লা ইয়ামুতুন, অলি আল্লাহর মৃত্যু নাই। অলি আল্লাহর মৃত্যু আছে না? অলি আল্লাহর মৃত্যু নাই তো না, আঁরারও মৃত্যু নাই। এডে কবরস্থানত কবর দিয়ে দে, এডে মরা অইলে গুন এডে সালাম কা দের? আসসালামু আলাইকুম ইয়া আহলাল। এডে বেগ্গুন মেডিয়া না। তো নিশ্চয় মুর্দার অলো জিয়াতা আছে। রুহ এগুন কি আছে? নইলে সালাম দিলাম কিল্লাই? তুই ইয়াল্লাই অলি আল্লাহর খুশবু। ইয়ান আঁরার লাই বউত বড় নিয়ামত। তুই ইয়াল্লা আল্লাহর অলির ওরস হইলে, মাহফিল হইলে আঁরা এডে দুঁর দি। কারণ অলি আল্লাহ অলর ইজ্জত গরিবেন। মাস 1.5 মাসে আঁরার হিসাবে প্রায় 80গো মাজার ভাঙি ফেলাইয়ে। আঁরার উগ্গো জরিফ আছে। 80গো মাজার বাতেল অলে, নবীর দুশমন অলে, অলি আল্লাহর দুশমন অলে কি গরি দে? ভাঙি ফেলাই দে। মাজার ভাঙি ফেলাই দে। মাজার ভাঙি ইসলাম রক্ষা গরিত ফারিবো না? হঅ না। মাজার ভাঙি ইসলাম রক্ষা গরিত ফাইত্তা ন। মাজার অলা অলে ইসলাম দেখাই দে। তো ভাঙনর যুক্তিও দেখার তারা আঁরারে। হদ্দে আঁরা মাজার যেগুন ভাঙি ফেলাই, মাজার এগুনত গাঁজা খার, মদ খার, শরাব খার, গাঁজা খার, ইয়াবা খার, ইয়াল্লাই মাইয়াফোয়া মরতফোয়া নাচের দে, মাজার এগুন কিরি ফেলাই দে। উন অইলদে যুক্তি দেখার দে। মাজারত যুক্তি, আঁরার সুন্নি আলেম অলরে যুক্তি দেখার দে, মাজারত মদ খার, গাঁজা খার, জুয়া খার, মদ খার, শরাব খার, মাইয়াফোয়া মরতফোয়া নাচের দে, ইয়াল্লাই মাজার এগুন কিরগি? ভাঙি ফেলাই। হনো আল্লাহর অলি কি এরে মদ খাইতো কইয়ে না? গাঁজা খাইতো কইয়ে না? ন মাইত্তুন, ন মাইত্তুন, আদব রক্ষা গরো। মসজিদত এক্কান দুনিয়াবি হতা হইলে কবুল অইয়ে দে অইলে 40 বছরর নেকি যাইবো গই। আর নবীর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। ইয়ানত্তুন ইয়ান কঠিন বেশি। যুদি গম ন লাগে আল্লার ওয়াস্তে বাড়িত যা গই। নইলে উদু উদি হঠাৎ গরি বদদোয়া লাগি গেলে গই, আঁর রসুলর বদনজর লাগি গেলে গই, জীবন মার্ডার অই যাইবো গই। এক্কেবারে উডিবো আর হাইত্তাত্তিনও। ইন আঁই হই দিদ্দে, এন ইত্তের ফোয়ার মুত ফানি ফানি লাদ্দে। হন টাইম অইলে বুঝিত ফারিবি দে, উডিবো অই যেতে, paralysis, ulcer, cancer ধরি যেতে, জোয়ান ফোয়া হাঁইত গরি দিবো, এদিন হইত ফারিবি দে, হনো না হনো মিক্কা দি বেজালত ফরি গোস। এলা এব্বে নিস্তব্ধ থাকো, গম ন লাইলে বাড়িত যঅ গই। তইলে আঁই কি হইলাম, ওই বাতেল অলে হদ্দে এরি, ওয়াবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া যত জাহান্নামি দল আছে। এগুনে হদ্দে মাজারত মদ খার, গাঁজা খার, জুয়া খার দে ইয়াল্লাই মাজার ভাঁই ফেলায়। মাজার অলে হনো দোষ গইর্গে না? ওবা হঅ না। মাথা বুলো গরিগুন। মাথাত উকুইন অইয়ে বুলি মাথা বাইরগে ভাঁই ফেলাইবা না? বুইজ্জ? মাথাত উকুইন অইয়ে বুলি মাথা বাইরগে ভাঁই ফেলাইবা না? নইলে উকুইনর ওষুধ দিবা, যুদি ইয়াও ন যা চুল্লুন আস্তে গরি বিলেট দিয়েরে কিরিবা। মাথাও রক্ষা থাইবো, ঠিক নে? তোরে মাজার ভাঁইংতে কইয়ে দে হনে? উকুইন অইয়ে চুল আঁচাই দিবি দে না। এইসে কঅ। সই সালামতে রাতিয়া ঘুম যাইবাল্লাই মশারি টাঙাইয়ো মশাত্তুন বাঁচিবাল্লাই। ঠিক নে? হঠাৎ গরি মশারির ভিতর মশা গলি গিয়ে বুলি মশারি জ্বালাই দিবা না? যিবা মদ খার ইতারে এনা দুঁরাবি, তোরে মাজার ভাঁইংতে কইয়ে হনে? নাকর আগার ভিতরে মশা উগ্গা বইয়েরে বিলবিলার, বিরক্তি গরের বুলি নাক ইবা কাডি ফেলাইবা না? এইসে কঅন নি? মাছি ইবা এনা দুঁরাই দিবি, তোরে নাক কাইট্টো কইয়ে হনে? হলে বা হলে কুত্তা উগ্গা মইসদত গলি ফেশাব গরি দিয়ে। মইসদ ভাঁই ফেলাইবে না ধুই ফেলাইবে? তো তোরে মইসদ ভাঁই ফেলাইতে কইয়ে দে হনে? তইলে চিন্তা গরন, এই মানুষ্যুন, যে মানুষ্যুন মাজার ভাঁইঙ্গে, এগুনে যুদি তওবা ন গরে দে অয়, তইলে বুঝিবা দে এগুনর বংশ নির্বংশ গরিয়েরে আল্লায় ছাড়িবো দে। ঠিক নে? খবরদার, মাজারত বেয়াদফি গরিবার হনো সুযোগ। আল্লার অলি অলে আদব শিখাই দে, অলি আল্লাহ অলে আদব শিখাই দে, অলি আল্লাহ অলে দিন শিখাই দে। অলি আল্লাহ বাবা শাহ জালাল, শাহ ফরান, 360 অলিয়া অলে এ দেশত ইসলাম এগুন আঁরারে দুনিয়ারে দেখাই দে। ওবা ঠিক নে? হনো গাট্টিওয়ালা দিন দেখাইয়ে না? গাট্টিওয়ালা দিন ন দেখায়। ওই টঙ্গীর মইধ্যে সামাইন্য জাগাল্লাই বুলি একজনরে একজনে মার্ডার গইত্যে গইত্যে চাইর ফাঁচজন মার্ডার অইয়ে। অনরা মোবাইলে দেইক্কন, সামাইন্য জাগাল্লাই এই তবলিগ অলে। এই গাট্টিওয়ালা দিন ন দেখায়। 200-400 মানুষ মারিয়েরে মেডিকেল ফাটাইয়ে এই গাট্টিওয়ালা অল। মামলা অইয়ে। এই গাট্টিওয়ালা অলে আঁরারে দিন ন দেখায়। ইতে এত্তর গাট্টি লই মসজিদত আইয়েরে কদ্দে জোহরত্তো বেলত। ফরজ নামাজের ফরে থিয়াইয়েরে কদ্দে, "আপনারা একটু বসিয়েন, আপনাদেরকে দ্বীনের কথা বলবো।" তো সূর্য ইবা কডা গেইয়ে, তুই কা দ্বীনের কথা কর? বুঝছো? বেল জোহরত্তো তুই কইলে দ্বীনের কথা কদ্দে, সূর্য কি কডা গেইয়ে? বুঝছো? খবরদার, হনো জাগাত তবলিগ গলইলে মসজিদ ইয়ান তরাতরি ধুই ফেলাইবি। বড় জাহান্নামি। তই আল্লায় আঁরারে বুঝিবার তৌফিক দোক। অনা বিরক্তি লান না? আগাছা ফরিষ্কার গরি ফেলাইলে গোছা ঠিক অই যাইবো গই। ইয়ান সোজা উত্তর। তই আজিয়া আঁরা ধইন্য। বরাতের চান, এবাদত রিয়াজত ডুব মারো গই, ফাঁচ ওয়াক্ত নমাজ চান ঠিক মজিম ফরিবেন। বেশ ন ফাইল্লে আঁর রসুলে তিন্নো রোজা রাইকতো কইয়ে। বেশি রোজা রাইত ন ফাইল্লে হউয়ো। যে ব্যক্তি তিন্নো রোজা রাকি ইফতারের টাইমত রসুলর উদ্দি দরুদ শরীফ ফরিগে, আঁর রসুলে কদ্দে কিয়ামতর দিন উটনিত গরি সোয়ার গরি হাজার হাজার ফেরেস্তা দি জুলুস গরি গরি মানুষ ইবারে জান্নাতত ফোঁছাই দিয়া যাইবো। রোজা হউয়ো? বেশি ফাইল্লে তো আলহামদুলিল্লাহ। তইলে ইয়ার আগের মাস যিবা গেইয়ে গই, ইবা মেরাজের চান। খোয়ালর চোগে আল্লারে চাই আইস্যে দে দয়াল নবী। সুবহানাল্লাহ ন কইলে? বোরাক যিবা রসুলুল্লায় ফাটাইয়্যিল, ইবা বলে সেকেন্ডর মইধ্যে 1,00,086 মাইল দুঁরিত থাইক্তো। মিনিট কইলাম দে ন। সেকেন্ডত 1,00,086 মাইল ইবা দুঁইত্তো বলে। বোরাক যিবা রসুলরে নিবাল্লাই আইস্যে ইবা। বেহেস্তি ফোশাক আইন্যে রসুলল্লাই। দুলা সাজাইয়েরে আঁর রসুলরে আল্লারে চাইবাল্লাই লই যাদ্দে। হত নিয়ামত। বউত নবী রসুল আল্লারে চাইতো চাইয়্যে, 1,24,000-অর উঅরে নবী রসুল অলে আল্লারে চাইবাল্লাই চাইয়্যে, কিয়ার নসিবে ধইরগে না? অ খোদা, এক্কানা দেহা দঅ না। আল্লাহ হদ্দে না, দেহা দিবার সুযোগ নাই। কিয়া? এদ্দুর পাওয়ার অনরারে আইজো ন দি। তো দিয়ন কারে? হদ্দে ইমামুল আম্বিয়া নবী মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় গরি কও সুবহানাল্লাহ। হত নসিব। আঁর রসুল ফেরেস্তা অলো নূর। ফেরেস্তা যেগুন আল্লায় বানাইয়্যে এগুন নূর, নূরর ফেরেস্তা। রসুলও নূর, ফেরেস্তাও নূর। কিন্তু নূরর ভিতর আসমান জবিন ব্যবধান। কও না? ফেরেস্তাও নূর, রসুলও, কিন্তু আসমান জবিন ব্যবধান। কেন ব্যবধান? আঁর সাম্মদি দুয়া বাত্তি জ্বলেদ্দে উন অইলদে শেড বাত্তি। ঠিক আছে না? বাঁশত লাগাই দে উন এডি। শেড বাত্তি লাগাই দে। এঁডে যুদি দুই টিক্কা উগ্গুয়া মোমবাত্তি ধরাইয়েরে ইবারে দেহাই, চঅ আঁই হইল্লা জ্বলির। ইবা কইবো দে, তুই আঁর লই মস্কারি গরদ্দে না? বুইজ্জো? দুই টিক্কা উগ্গুয়া মোমবাত্তি যুদি জ্বলাইয়েরে ইবারে দেহাই, ইতে কইবো দে আঁর লই মস্কারি গরদ্দে না? না, কইবো দে তোত্তুন আঁই হম ন, হম ন কই যত হাঁছে যাইবো, মোমবাত্তি গলনত থাইবো, ইবা জ্বলনত থাইবো। কিরে বা, ঠিক নে? ইয়াল্লাই সিদরাতুল মুনতাহাত যিবা ইমামুল মালাইকা জিবরাইল আলাইহিস সালাম, গোডা কুটি কুটি ফেরেস্তার সর্দার আছিল জিবরাইল আলাইহিস সালাম। ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁইও নূর, অনেও নূর, কিন্তু আসমান জবিন ব্যবধান, পার্থক্য। অনরে সিদরাতুল মুনতাহাত্তুন আঁই ছাড়ি দির, অনে বলে আল্লার কাছে যন গই। কারণ আঁই যুদি আর উগ্গুয়া কদম বাড়াই, আঁই আগাগোড়া জ্বলিয়েরে ছাই অই যাইয়ুম গই। এক্কান বড় গরি সুবহানাল্লাহ ন কইলা না? আহা। হত বড় নিয়ামত এই দয়াল নবী আঁরার নসিবে ধইরগে দে। আঁরার ঢুইক্যা ভাইগ্যইত্যা বর খোয়াইল্যা এই দুনিয়াত আর কেউ নাই। আঁরা শেষ নবীর উম্মত অইত্তার কি দে। আঁরার মতো ভাইগ্যইত্যা বর খোয়াইল্যা এই দুনিয়াত আর কেউ নাই।